안녕하세요. 오늘은 익명님의 사연을 가지고 왔어요. 정말 슬픈 사연이네요. 사연 신청은 댓글로 부탁드립니다. 전 짝남이 있습니다. 그래서 발렌타인데이에 고백을 하려고 큰 마음을 먹었죠. 밤 8시쯤에 카톡으로 진실 게임을 하고 있었습니다. 그 애가 저한테 좋아하는 사람 이름을 이렇게 말하라고 했습니다. 저는 너 라고 답을 했죠. 근데 돌아오는 답장은 미안, 난 아직 누구랑도 사귈 마음이 없어. 심장이 깨진 줄 알았어요. 다행히 그 애가 착해서 소문은 안 냈고요. 그날 밤 잠을 못 자서 다크서클이 진하게 생겼습니다. 저 아직도 그 애를 못 잊겠어요. 어떻게 하면 좋을까요? 익명님, 마음고생이 크시겠어요. 저는 이런 일이 없어서 잘 모르겠지만 다른 사람을 좋아하면 어떨까요? 많은 조언 부탁드립니다. 그럼 이상으로 미래라디오의 첫 번째 사연을 마치도록 하겠습니다. 구독과 좋아요 부탁드립니다.